자, 푸른풀이를 넣으십시다. 그런 다음에 얼른 들어갑시다. 일찍 오신 분들은 푸른풀이를 야물딱지게 해가지고 아주 잘합니다. 푸른풀 찾으셨어요? 흥탈형? 흥탈형, 푸른풀. 30% 좀. 푸른풀이 뭐래요? 그래요? 예? 푸른풀이 뭐래요? 이러면, 아따, 나 잠깐. 그러지요. 처음들으셨지? 그러지요. 그러지요. 아이고, 압니다. 자, 갑니다. 푸른, 아니, 간다간다니부터 시작. 간다, 간다니부터 시작. 간다니, 허허허허허허 나는 간다니 또 잘 살아라. 적당히 끊어서 기다립니다. 단박이 시작될 때까지. Der아J's wrote ーävσ 쿵쿵쿵쿵쿵푸른 풀이고진 골짜항 내 사랑이 묻혀있네. 진여 내 사랑아 안전드냐 누웠냐 불러봐도 대답이 없고 어여쁜 그 모습은 어디다가 두고 땅속에 뼈만 묻혀 아무런 줄 모르네 그려 잔을 틀어 술 부고 그어도 잔을 잡지 않니 허네 아이고 대고 하구 다 성화가 났네 그렇죠. 한 개를 더 배워드릴게. 어떤 거 배우실까? 싸보 푸른풀이 어려우니까 한번 다시 따라 한번 더 따라서 하신 다음에 하나 더 가르쳐 드릴게요. 푸른풀이 우거진 콜자학 시작 푸른풀이 우거진 콜자학 굿굿굿굿 좋습니다. 한번 더 할게요. 푸른풀이 우거진 푸른풀이 시작 푸른풀이 우거진 콜자학 푸른풀 необходимо 푸른풀이 우거진 콜자학 곱 가운데 누르시는 tended올풀 주셔요. 내 사랑이 묻혀있네. 내 사랑이 묻혀있네. 감정을 넣으셔요. 오버한다 생각하시고. 내 사랑이 묻혀있네. 내 사랑이 묻혀있네. 진이여 내 사랑아. 진이여 내 사랑아. 안전느냐 누웠느냐. 안전느냐 누웠느냐. 불러봐도 대답이 없고. 불러봐도 대답이 없고. 어여쁜 그 모습은. 어여쁜 그 모습은. 어디 다가 두고. 일곱 번째 박에서 어디 가. 시작. 어디 다가 두고. 땅속에 뼈만 묻혀. 땅속에 뼈만 묻혀. 아무런 줄 모르네 그려. 아무런 줄 모르네 그려. 잔을 들어. 잔을 들어. 잔을 들어. 잔을 들어. 술 부어도. 술 부어도. 술 부어도. 술 부어도. 술 부어도. 잔을 잡지. 잔을 잡지. 잔을 잡지. 안이 허네. 일곱 번째 안이가. 안이 허네. 그렇게 하시는 거예요. 다시. 푸른 푸린. 슬라딩 하듯이 다 내려왔는데. 제가 목이 꺽꺽꺽 그래서. 푸른 푸린. 시작. 푸른 푸른 푸린. 우거진 골짜. 일곱 번째 우거진. 우거진 골짜. 시작. 내 사랑이 묻혀있네. 시작. 내 사랑이 묻혀있네. 진이여. 내 사랑아. 일곱 번째 팝. 진이여. 내 사랑아. 안전느냐 누웠느냐. 안전느냐 누웠느냐. 이 사랑아. 불러 봐도 대답이 없고. 일곱 번째 팝. 불러 봐도 대답이 없고. 불러 봐도 대답이 없고. 두고 또 일곱 번째 어른이 다가 두고 땅 속에 뼈만 묻혀 땅 속에 뼈만 묻혀 아무런 줄 모르네 그려 일곱 번째 박 아무런 줄 모르네 그려 잔을 틀어 잔을 틀어 술 부어도 잔을 찾지 잔을 찾지 잔을 틀어 잔을 틀어 잔을 틀어 한글자막 by 한효정 좋습니다 그렇게 하셔야 됩니다 우리 저기 봐 남성 회원님들한테는 약간 가혹할지도 모르겠어요 이 환경이 왜냐 목을 맘대로 내지를 못하잖아 내가 음이 낮아서 좀 더 높이 하시고 싶으시면 한번 높이 하실래요? 조금 더 있다가 남성 회원님들이 한 번만 더 하고 간다 간다니 간다 간다니 간다니 허허허허허 간다니 그리고 적당히 끊어서 기다려주시고 푸른풀이 간다니 guard 불러봐도 대답이 없고 어여쁜 그 모습은 어디다가 두고 나의 속에 뼈만 묻혀 아무런 줄 모르네 그려 잔을 들어와 술 부고 구워도 잔을 잡지 아니어네 아하이구 태구 허허허허허허허허허허허 아하이구 허허허허허허허허허허허허 으 JES ki dang dang 그러면은 이제 또 가입시다 이 곡 슬프다고 우리 장목쌤이 이거 슬프다고 막 그러셨어 자, 흥부각관 진이요가 누구야, 황진이요? 네 슬프죠, 무덤에 가서 진이요, 황진이가 맞아요 우리 딸내미 이름 진이요 아이고 우리도 진이요, 현진이 아이고, 남은 진이요 자 아따 아따, 이거 조금만 내려주실래요? 아따, 그냥 겁나게 여기 땀 막 범벅돼요 아, 그래요? 아우, 더워 죽겠어요? 아이고 내려드릴게요, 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 내려드릴게요 예 네 다음 영상에서 만나요.